މާސާ. ތިޔަ ކޮއްކޮ ގެންގޮއްސަ ދޯ؟ އާ، އެމީހުން ގެންގޮސް ދާފަ މި. އަންނަމެން ސައިބޯން. ސައިވެސް ބޯން. ކޮބާ އަންތު؟ އަދި ނާދެ. އަހަރެން އަންނާނަން އިނގޭ ކޮޓަރި ވައްދާ. ބަނޑިގެ. ކޮބާތަ ކުދިވެރިން؟ ކުދިވެރިން ފޮނުވާލައިފި މައުސޫމާއި ކާރުގަ ސްކޫލަށް. ސައިބޯން އިށީންނަން ވީނު. އަދި ރަސްފާޔާ ސިޔާނާ ވެސް ނާދޭނު. ކޮބާ މައުސޫމު؟ އަދި އަޒުމީ ވެސް ނާދޭނު. އެމީހުން އައިމަ އެމީހުން ސައިބޯނެ. އެމީހުން ވެސް އަންނާނެ. ކުރިން އައި މީހުން ކުރިން ނިންމާލީމަ ނިމުނީނު. އެންމެ ދުވަހަކުވެސް މިގޭ 9:10 ނުޖަހަނީސް ސައިބޮއެ ނުނިމޭ. މިކަން އެކަންޏެއް ނޫނޭ ކުރަން ހުންނަނީކީ. އަހަރެން މީދީ. ސައި އަޅާބަލަ. ސައި އަޅަންތަ؟ މިއަދުވެސް އެއްކަލަ ފާޑުގެ ހެދިކާތަކެއް. އައްޗި، މި މީރި ރަނގަޅަށް ރޯވެސް ނުފިލައެއްނު. މަށެއް ނުކާނަން މިއެއް. މި ނުލާ މީރުވާނެ މަންމަ ހީވަނީ. އެހެންވީރު ދާމެން ކިރުތައްޓެއް ހަދާލަން ދޯ؟ ހުންނާނެ ޑަބިއުލުގެ ބިސްކޯދު ވެސް. ދަރިފުޅު ސައި އަޅަންވީތަ؟ އާ. ކޮބާ އަންތު؟ އަދިވެސް ނިދާ ނުތެދުވަނީތަ؟ ނޫނޭ، އޭނަ އެބައުޅޭ ކުޑަމީހާ ފާހާނާގަ. އޭނަ ފަހުން އައިސް ސައިބޮއެފާނެ. ލީޒާ. ލީޒާ. ލީޒާ، ދުވާކަށް ނުވޭތަ؟ މިހާރު 8 ޖަހަނީ. ހިނގާ، ހިނގާ ސައިބޯން ދާން. އަހަރެން ނުބޯނަން. އޭ، ސްޓޫޑިއޯ ފޯނުވެސް ކުރީ. ސްޓޫޑިއޯ ނެ ކާކު؟ ނޭނގެ އަހަންނަކަށް އެ ކާކު ކަމެއް. ބުނި މިއަދު ޝޫޓިން އަށްބާ؟ ބުނި އަހަރެން މިއަދު ބަލިވެ އުޅެނީ. އެހެން ކަމަކު ދާނެ. އަހަރެން ބުނިން އަހަރެން ސައިކަލުގަ ލީޒާ ގެންގޮސްދޭނަމޭ ވެސް. ނުލާ، ނުލާ، މިއަދަކު ނުދެވޭނެ. ރޭ ގޮސް އެވަރަށް ދޮންބެމެންނަށް ގޮވިއިރުވެސް ހޭލާނެ ގޮތެއް ނުވި. ދޮންބެމެން ނިދައިފިއްޔާ މަރުވަމެކޭ އެއްފަދަ. ރޭގަ އާދެވުނީ ވަރަށް ދަހުންނޭ. އޮށޯވެ ނިދުނީވެސް އެހާ ދަހުން. އެހެންވެ ނުހޭލެވުނީ. އާންތު ބުނި ގޮވި ވާހަކަ. ކުޑަމީހާ ހޭލާން ރޯ އަޑަށް މަންމައާ ބައްޕައާ ވާހަކަވެސް ބުނި. ތި ހުރިހާ ދޮންކެޔޮ ކެއުން ދެން ކިހިނެއް މިއަދު ސައިބޯނީ؟ މަންމަމެން އުޅެނީ މިހާރު ސައި ހަދައިގެން. މަންމަމެންނަށް އެހީވާން އެތަނަށް ދާންވީނު. މިއަދު މަ ސައިބޯ ހިތެއް ނެތް. ސާމީ ސައިބޯންދޭ. އުޅެނީ ބަނޑެއްގަ ރިހޭތީ. ބަނޑުގަ ރިހޭތީ ދޯ؟ ހުސް ބަނޑާ ހުރެ ތި ހުރިހާ ދޮންކެޔޮ ތި ކެއީ. މަ މި ހުރިހާ ކޭލެއް ކައިފިންތަ؟ މިތާ އޮތީ އެންމެ ހަވަށް. އެއްޗެއް ކާހިތުން ކިޔަސް އެ ހުރިހާ ހަޅޭކެއް ލަވާނެ. ހަޅޭއް ލަވަނީކީ ނޫނޭ. އެއްޗެއް ބުންޏަސް ބުނާ މީހާ ގޯސްވާނެ. ބަނޑުގަ ރިހެންޏާ ބޭހެއް ކާލަންވީނު. ބޭހެއް ނުކެޔަސް މަށަށް ހީވަނީ ކުޑަކޮށް ނިދާލީމަ ރަނގަޅުވެދާނެހެން. އަދިވެސް ނިދުނުވަރު މަދީ. އަހަރެން ރެޔަކު ނުނިދަމޭ. ރޭގަ ފާޑެއްގެ ހުވަފެނެއް ފެނިގެން ހޭލެވުނު ގޮތަށް އެކޮޅަށް ފުރޮޅި ފުރޮޅި އޮވެވުނީ. އެއްގޮތަކަސް ނިދޭ ގޮތެއް ނުވި. މާ ބޮޑަށް ރިހެނީތަ؟ އަނެއްކާ އެހެން ކަމެއް ނޫންބާ؟ ދަރިފުޅު ވެސް ވެއްޖެ ނުވެ ބަދިގެގަނޑު ހަދާލަދޭ މަންމައަށް. ދެން މިހެން ގޭތެރޭގަ އަބަދު ކިހިނެއް ކައިބޮއެ އުޅޭނީ؟ ދެކޮޅަށް މީޗި ހިފައިގެން ހިނގާ ހިނގާ. ބައްޕައެއް ގޭތެރޭގަ ދަވާލާ ރީތިކޮށްލަދީފަ. ކަލޭމެން ކުދިން ބަދިގެގަނޑު ނިންމާލަދީބަލަ. އައްވާނިކޭ. މިދަނީ ބާޒާރަށް ދާން އިނގޭ. އެކަމް ފާޚާނާ ގޮސް ދެވޭނެ. އައްވާނިކޭ ފޯން ނަގާ. އަން ސްޓޫޑިއޯ ކަމަށް. ކުދިން ވެސް އެއްފަހަރު ފޯނު ކުރޭ. ލީޒާ ނުހެދޭނެތަ؟ އޭނަ އެއުޅެނީ ބަނޑެއްގަ ރިއްސާތީ. އަހަރެން ބުނިން ސައިކަލުގަ އަހަރެން ގެންގޮސްދީފާނަމޭ ވެސް. އެކަމަކު އޭނަ ބުނީ ނުދެވޭނެ. ނުދެވޭނެ ބުނީމަ ނުދެވުނު. ކޮއްކޮމެންނަށް ވަރިހަމަ ކޮންމެ ގޮތެއް ވިޔަސް. ދެން ހަމަ ބަނޑެއްގަ ރިއްސާލުން އެއީ ދެން ވަރު ކަމެއްތަ؟ ބަސްކޮޕަން ގުޅިގެން ގޮސް ތިކަން ހަމަޖެހޭ. އެކަމަކު އެމީހުން ކުރާ މަސައްކަތެއް ނުކޮށް ކިހިނެއް މިޒަމާނުގަ ދިރިއުޅެނީ؟ އެކަމަކު އޭނަ ނުކުރާނެ ބުނެފިއްޔާ. ދެން އަހަރެން އެކަމެއް ކުރުވަން އުޅޭނެ ކަމެއް. އެކަމެއް އަހަރެން ކުރުވަން އުޅެފި އޭނަ އަހަރެން ދެކެ ރުޅިވެސް އަންނާނެ. ކޮއްކޮމެންނަށް ވާގޮތެއް މާބޮޑަށް އަނބިމީހާ ދެކެ ބިރުގަންނަ. ދަރުވެސް ވެވޭނެ. އެހެންވީމަ ވާގޮތް. ނޫން، އެހެނެއް ނޫން. މީހުންނާ އިނދެގެން ވެސް އުޅެވޭނީ އެމީހުންގެ މިޒާޖު ރަނގަޅަށް ދަސްކޮށްގެން. ލީޒާއަކީ ވަރަށް ގޮތް ދޫނުކުރާ ކުއްޖެއް. އެހެން ވީމޭ މި ބުނަނީ. ބަލާ ނިކަން އާންތު. ނުކެރޭނެ އެހެން ވާކަށް. ނުލާ ބަލި ކުއްޖަކު ގޮވައިގެން އެއުޅެނީ. އެކަމަކުވެސް މަންމަ އެނގޭ ހީވަން ގޭތެރޭ ހުރިހާ ކަމެއް ކުރަން. ކައްކާ، ކުނިކާ، އެއްޗިހި ދޮވެ ހުރިހާ ކަމެއް ކުރަން އެއުޅެނީ. ހަގީގަތުގަ އަހަރެން ވެސް ލީޒާއާ އިނުމުގެ ބޭނުމަކީ މަންމައަށް ފަސޭހަކޮށްދިނުން. އެކަމަކު ދެން ކީއްކުރާނީ؟ އެކަމަކު އެހެނެއް ނުވޭނެ. މިއަދު ޖެހޭނެ އަހަރެމެން ހުރިހާ ގޮތަކުން ވެސް މައިންބަފައިންނަށް ލުއި ފަސޭހަކޮށްދޭން. އެމީހުން އަހަރެމެން ބަލާ ބޮޑެތިކޮށް މިތިބީ އެމީހުންގެ މަސްއޫލިއްޔަތު ރަނގަޅަށް ދަނެގެން. އެހެންވީމަ އަހަރެމެންނަށް ދަރިން ލިބި އެ ދަރިން ބޮޑެތި ކުރާއިރު އަހަރެމެން ވެސް ޖެހޭނެ އަހަރެމެންގެ މަސްއޫލިއްޔަތު ރަނގަޅަށް ދަންނަން. އެމީހުން ރަނގަޅު ގޮތުގަ ތަރުބިޔަތު ކުރަން. އެހެން ވެވޭނީ ވެސް ތިމާމީހާ ވެސް ކޮންމެސް ބާރެއް އޮވެގެން. އައްވާނިކޭ، މިއަދު ހަމަ އެކަނި. ކޮބާ އާންތު؟ އާންތު ކުޑަމީހާ ކުޑަކޮށް ބަލިވެ އުޅޭތީވެ ކޮޓަރީގަ އޭނަ ކިބައިން ސަލާމަތް ނުވެވިގެން އުޅެނީ. އެހެންނޫނަސް ދެން އާންތު ނެތިއްޔާ އެކަންޏެއް ނޫޅޭނީ. އޭގެ އެހެން މީހަކު ނާންނާނެ މިކަހަލަ އެއްވެސް ކަމެއް ކުރާކަށް. ހާ، ކުދިވެރިން ކާން އައިމަ އަހަންނަސް ގޮވާލާ އިނގޭ، އަހަރެން ޖައްސާލާނަން. ހަލޯ، ތީ ކާކު؟ އެހެންތަ؟ އާ، ތަންކޮޅެއް އަވަހަށް ނޯޓްތައް ނިންމާލަން ޖެހޭތީ. އާ، ވަރަށް ރަނގަޅު. ބައި އިނގޭ. ކިހިނެއްވީ؟ ކަމެއް ނުވޭ. ކީއްކުރަންތޯ؟ ކޮއްކޮ ދިން އެއްޗެއް ހިފައިގެން. ކޯއްޗެއްތޯ؟ ކާމިލާ ކޮއްކޮ ދިން ނޯޓްތަކެއް ހިފައިގެން. ކާމިލާ ދިން އެއްޗެއްތޯ؟ އަޅުގަނޑު މިއިންނަނީ ތި ނޯޓްތައް ނުލިބިގެން. އާ، އަހަންނަށް ވީގޮތަކީ މިގެއާ ހަމަޔަށް އައިތަނާ ނަން ހަނދާން ނެތުނީ. ގޯތިތެރޭގަ ހުންނަތާ ވަރަށް ގިނައިރު ވެއްޖެ. އެއްވެސް މީހަކުވެސް ފެނުނީކީ ނޫން. އަނެއްކާ ގޭ ދޮރު ލައްޕާފަ ހުރީމަ ވަންނަން ނުކެރިފަ ހުރީ. އަންގާލާނެ ގޮތެއް ވެސް ނެތްވިއްޔަ. މި ގޭގެ ނަން އެނގިލައްވައިގެންތޯ މިގެއަށް ވަންނަމުން ވެސް އެނގިލެއްވީ؟ ގޭގެ ނަމެއް ނޫނޭ. ތީ ކޮން ކުއްޖެއްތަ؟ ކޮއްކޮގެ ރައްޓެހި ކުއްޖާތަ؟ ލައްބަ. އަޅުގަނޑުގެ ނަމަކީ ޝިޔާނާ. އަޅުގަނޑު އުޅެނީ ކާމިލާ އެއްކުލާހެއްގަ. ތީ؟ އަޅުގަނޑުގެ ނަމަކީ ކާމިލް. ތިޔަ ރަސްމީނަސް އެންމެ ރަނގަޅުވާނެ. ދެއްވާ. ދެއްވާ ނުގޮވާ. ތިޔާ ރަސްމީ ނުވިޔަސް އެންމެ ރަނގަޅުވާނެ. ނީށީންނަވާނަންތޯ؟ އިށީންނަ ހިތުން މީ ދެކަމެއް. އިށީންނަން ނުބުނުއްވާތީވެ. ތެދުވެ އިށީންނަވާ. ކީއްވެ ތިހެނީ؟ ކީއްވެ ތިހެނީ؟ ކިޔެވުން ކިހިނެއް؟ ރަނގަޅު. ކީއްވެ ތިހެން ތިއެހީ؟ ކަމެއް ނުވޭ. މިހާރު އުޅޭ ކުދިން. އަޅުގަނޑު ވަރަށް ކިޔެވުމަށް ފަރުވާ ބަހައްޓަމޭ. ވަރަށް އުފާވެއްޖެ. އެ ކީއްވެ؟ އެ ކިޔެވުމަކީ ވަރަށް ރަނގަޅު ކަމެއް. ކިޔެވުމަކީ ތިމާގެ މުސްތަގްބަލް. މުސްތަގްބަލޭ؟ ކީއްތަވީ؟ މީ ވަރަށް އާދައިގެ ގެއެއް. ކަމެއް ނުވޭ. ހިތަށް މިއަރަނީ މިގޭގަ އުޅެނީ ކޮން ބައެއްބާއޭ. ކޮންކަމެއް ރާވާ؟ ކަމެއް ރާވާކަށެއް ނޫން. ތީ ކޮއްކޮގެ ރައްޓެހި ކުއްޖާ؟ ބޭބެ އަސްމާން މި ރައްޓެހިވީނު. ދެން ބަލާ ރައްޓެއްސެއް ކަމަށް. އަތް ދާހިތްލާ ދޯ؟ ކުރޭ ކުރޭ. ކޮބާ؟ ގޭ މީހުން ފެންނަން ފެށިލެއް ލަސްތަ؟ އެ ބޭބެތަ؟ އާ، ތިން ބޭބެއާ އެ ދައްތައާ މަންމަވެސް އެބަހުރި. އަދި ބައްޕަވެސް އެބަހުންނެވި. ސަމާސައަކަށް ދޯ؟ ސީރިއަސްކޮށް މިބުނީ. އެހެންތަ؟ ދެން ދާނީ އިނގޭ. އާ، ޝުކުރިއްޔާ. އަދިވެސް އެއްފަހަރު ސަލާމް ބުނޭތަ ކާމިލާ؟ އާ، ބުނާނަން. އޭ އައިނު. ކޮއްކޯ، އެއީ ކާކުތަ؟ ރައްޓެއްސެއްތަ؟ ކީއްތަވީ ބޭބެ؟ އަހަރެން އެއްޗެއް އަހާން ތިބުނީ ކީއްހޭ ވީ؟ މީ ކޮއްކޮ ކެއުމަށް އެންމެ އިސްކަން ދޭންޖެހޭ ދުވަސްކޮޅު. ބޭބެ، އެއީ ކާމިލާގެ ބޭބެ. ކާމިލާ އެއީ ކާކުތަ؟ އެ އަހަރެން ކްލާސް ކުއްޖެކޭ. ރުޅި ނާދެވޭ. ކޮއްކޮ، މިހާރު އުޅޭ ކުދިން ވަރަށް އަވަހަށް ކިޔެވުން ދޫކޮށްލާ، މީހުންނާ ރައްޓެހިވެގެން، މީހުންނަށް އިންނަން ނުވާ އުމުރުގަ އުޅެނީ މީހުންނާ އިނދެގެން. އެހެންވެގެން ބުނެވޭ. ސާމީ، ފެންވަރާކަށް ނޫޅެންތަ؟ އެ ކޮތަޅު އެތެރެ ގެންދާ. މި ދަނީއޭ. ތޭރައެއް ނުގެންނަންތަ؟ އަހަރެން ބުނީމަ އަހަންނަށް ބޮޑު ތޭރައެއް ގެނެސްދެއްޗޭ. ތޭރައެއް ނުގެންނަ. އެކަމް ދޮން އަނބު ގެނޭ. މިއަދު އަނބުކޮޅެއް ލިބޭތޯ. ތިން އަނބެއް ކޮއްކޮ ވެސް ދެއްޗޭ. ސިޔާނާ، އާދޭ އަނބެއް ނަގަން. އަހަރެން ބޭނުމެއް ނޫން. ކިހިނެއްވީ؟ ރުޅިއައީތަ؟ ކީއްވީތަ؟ އަހަރެން ގެއަށް އައިރު މިތާ ފިރިހެން ކުއްޖެއް އިނީމަ އަހަރެން އަހާލީ އެއީ ކާކުހޭ؟ ސިޔާނާ މިގެ ފިރިހެން ކުއްޖަކު ގެނައްޔާ އެ ސުވާލު ކުރަން ޖެހޭތަ؟ އޭ، ތިކަހަލަ ވާހަކަ ނުދައްކާ. އަހަންނެއް ނުދައްކާނެ. އަހަރެން ރުޅިއެއް ނާންނަމޭ. ވަރަށް ފާއިދު، ވަރަށް ރަނގަޅު. ކީކޭތަ ބުނީ؟ އަހަރެން ބުނީ ކޮއްކޮއޭ، އެ ކޮން ފިރިހެން ކުއްޖެއްހޭ؟ ކެއުން ބުރޯރާ ކަހަލަ އެއްވެސް ކަހަލަ ކަމެއް ނުކުރައްޗޭ. މިހާރު އުޅޭ ކުދިން ވަރަށް އަވަހަށް ކިޔެވުން ދޫކޮށްލާ، މަގުގަ އޮޅިގެން މީހުންނާ ރައްޓެހިވެ، މީހުންނާ އިންނަން ނުވާ އުމުރުގަ މީހުންނާ އިނދެގެން އެބައުޅޭ. އެހެންމަ ބުނީ. ދެން އެއީކީ މީހަކު ރުޅި އަންނަ ވަރުގެ އެއްޗެއް ނޫނެއްނު. ސިޔާނާ، ބޭބެ ބުނީ ތެދު ވާހަކައެއްނު. އަހަރެމެން މިތިބަ ހާލަތު ނިކަން ބަލާލަ. މިތިބީ ތާށިވެފަ، އަނދަގޮނޑި ޖެހިފަ. ކިޔެވުން ތިއޮތީ ބޮއްސުންލާފަ. ވަޒީފާއެއް އަދާކުރެވޭނެ ވަރުވެސް ނުވި. ދަރިފުޅު ފިލާވަޅު ހަދާ ނިމުނީތަ؟ ކިހިނެއްވީ؟ ސިޔާނާ ހާދަ ރުޅިއައިސް. އަހަންނަށް ބުނެވުނު އެއްޗަކަށް ރުޅިއައިސް. އޭނަސް މިހާރު ބޮޑުވެފަ. އެކަމަކުވެސް ހަމަ ކުޑަކުއްޖެކޭ އެއްވަރު. ކިހާ ކުޑަކުއްޖެއް؟ ދެންމެއަކު މިތާ ފިރިހެނަކު ގޮވައިގެން އިންދާ ސަމީއަށް ފެނިގެން އެއްޗެކޭ ބުނީމަ ވީ އެހެރީ ފޫހިވެފަ. ފަރާޝާމެންގެ ވާހަކަ ތިހުންނަ ގޮތް ދޯ؟ އެބުނީ ތެދެއް. މަންމަމެން ގެއަށް އުޅޭއިރު މަންމަވެސް އެކަންތައް ހައްލެއް ނުކުރެވޭ. އަހަރެމެން ހަމަ ގޭގަ އުޅެނީތަ؟ މިހާރުވެސް މި ބަދިގެ ތެރޭ. އެނގޭތަ ކީއްކަން ކުރަނީ؟ ތި ހުރިހާ މީހުންނަށް ކާއެއްޗެހި ތައްޔާރު ކުރަނީ. މަންމާ، ކޯއްޗެއްތަ ބޭނުމީ؟ ނެތްތަ ހުތް އަނބެއް؟ މަންމަ ތި ހަދަނީ ހުތް އަނބެއްތަ؟ އާ. ހުންނާނެ ކަންނޭނގެ ހުތް އަނބެއް. މިއަކު ނެތް ހުތް އަނބެއް، މިހުރީ ދޮން އަނބެއް. ބޭނުމެއް ނޫން. ކަމަކާ ނުރުހިފަތަ ތިހުރީ؟ ސާމީބެ ކަންކަމަށް ބެހޭވަރު. ކިހިނެއްތަ ވީ؟ އަހަންނާ ރައްޓެހި ކާމިލާ ދިން ނޯޓްތަކެއް ބޭބެ ދެންމެ އައީ. އޭނާ ވާހަކަ ދައްކަން އިންދާ ފެނިގެން ސުވާލުތައް ކުރަން ފެށި. ތި ކިޔަވަންދާ ތަނުގަ އުޅެނީ އަންހެން ކުދިންނާ ފިރިހެން ކުދިންނާ އެކީގައެއް ނޫންތަ؟ އެއްކޮށް އުޅެނީ. އެއްކޮށް ނޫޅުނަސް މީހަކާ އަނގައިން ބުނުމަކީ ކިހާވަރުގެ ކަމެއްތަ؟ ބޭބެވެސް އެ ބަލަނީ ކޮއްކޮއަށް ރަނގަޅު ގޮތްގޮތް ވިސްނަދެވޭތޯއެއްނު. މަވެސް މިހާވަރުގެ ކުޑަކުއްޖެއް ނޫނެއްނޫންތަ؟ އެގޮތަށް ކަންތައް ކުރީމަ އަހަރެންގެ ބޮލަށޭ އުނދަގޫވާނީ. ރުޅި މަޑުކުރޭ. ތިގޮތަށް ކަންބޮޑުވެގެން އުޅުނީމަ ހީކުރާނީ ކަމެއް ވެގެން އުޅޭ. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا أوفوا بالعقود أحلت لكم بهيمة الأنعام إلا ما يتلى عليكم غير محلي الصيد. ވެސް މިނިވަންކަމެއް ނޯންނާނެ މީގެ ތެރެއިން. އީޒާ، މިރޭ ހާދަ އަވަހަކަށް ނިދީ. ނުނިދާ ކީއްކުރާނީ؟ މިހާ މަސައްކަތުގަ އުޅެފަވެސް ލަވައެއް ޖަހަންވެސް މިގޭ މީހުންނަށް އުނދަގޫވީ. ތިބުނީ ކީކޭ؟ އަހަރެން ލަވައެއް ޖަހަން ކަސްރަތު ކުރަން ހުއްޓާ ބައްޕަވެސް ބުނެފި ލަވަ ނިއްވާލާށޭ. މާ އަޑުގަދަކޮށް ދޯ ލަވަ ޖެހީ؟ މިގޭގަ ނެތް ވިއްޔަ މީހަކުވެސް. އެހެން ކިހިނެއްތަ އިނގޭނީ އަޑުގަދަކަން؟ އަހަރެން މި އެހީ މާ އަޑުގަދަކޮށް ހޭ ލަވަ ޖެހީ. އާ، އަޑުގަދަކޮށް. ކީއްތަ ވީ؟ އެހާވަރުގެ މިނިވަންކަމެއް ވެސް ނެތީތަ؟ އޯ، މިނިވަންކަން އޮންނާނެ. އެކަމަކު އެހެން މީހުންވެސް އުޅޭކަން ދަންނަން ވާނެ. އެމީހުން ވެސް އަހަރެން އުޅޭކަމެއް ދަންނާކަށް ބޭނުމެއް ނޫން. އަހަރެންގެ ސިއްރެއް ނޫންތަ އޮންނަނީކީ؟ މަޑުކޮށްބެ، މަޑުކޮށްބެ. އެއްޗެއް ބުނާއިރަށް މުދިންބެހެން ތި ތަޅުވަނީ. ނިކަން އަހަރެން މި ބުނާ އެއްޗެއް އަޑުއަހާބެ. އެއްޗެހި ކިޔަން ފަށާނެ ކަމެއް ނެތް. އެފަރާތަށް ގޮސް މަ ނެތްތަންތާގަ އެއްޗެހި ކިޔާ. ހާދަ ތަސައްރަފު ނުފުދޭ އަންހެނެކޭ މީ. އޭރު ގޮސް އަހަރެން ބުނީމަ އިހަށް މަޑުކުރާނެ. އެކަމު ނީނދެވިގެން ހީވަނީ އެފަދަ ކަމެއްހެން. މަތަ މިއުޅެނީ އިނދެގެން. ތި އުޅެނީ މަށާ އިނދެގެން. ތަސައްރަފު ފުދިފަ ހުރި މީހާ ވަރިކުރީމަ ވިއްޔާނު. އޭރަށް މާ ބޮލަށް ފަސޭހަވާނެ. އެއްޗެއް ބުނާނަ ވަރީގަ ތިހާ އަވަހަށް ތިޖެހެނީ އެހެންވެގެންނޭ. މީހުންނާ ގުޅިގެން އުޅެން އެނގެނީކީ ނޫން. މަ މީ ފިރިމީހާ. އެންމެ ކުޑަ ފިރިމީހާސް ކިޔަމަންތެރިކަން އަދާކުރަން އެނގެނީކީ ނޫން. ތިޔަ ކިޔަމަންތެރިކަމާއެކީ އަޅުވެތިކަން އަޅަކަށް ވާނެތަ؟ އެހެން ވެދާނެތަ؟ ނުވާނެ. ބޭބެ ބޭރަށްތަ؟ ކިހިނެއްވީ؟ ޝިޔާނާމެންގެ އެއްޗެއް ފޮނުވާފަ އޮތީތަ؟ ބޭބެ ހާދަ އެގެއަށް ދާހިތްވޭ ދޯ؟ ވަރަށް ރަނގަޅު ކުއްޖެއްނު. ކޮން ގޮތަކުން؟ ދެން ހުރިހާ ގޮތަކުން ވެސް ރަނގަޅު ކުއްޖެއްނު. ބުނަން ކޮއްކޮ އެގެއަށް އެއްޗެއް ފޮނުވާފަ އޮތިއްޔާ މިގޭ އެހެން މީހެއް އަތުން ނުދީ ބޭބެ އަތަށް ދެއްޗޭ އިނގޭ. އުހޫ، ބޭބެ އަތަށޭ ދޭނީ.